މި ޖަލްސާގަ ބައިވެރިވާ ފުނަދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރެއަކީ ހަގީގަތުގަސް އަޅުމެން ފުނަދޫ ރައްޔިތުންނަށް އުފާވެރި އަދި އުއްމީދުތަކެއް އާވެގެން ދިޔަ ރެއެއް. ފުނަދޫއަކީ 1968 ވަނަ އަހަރު އަތޮޅުވެރިކަމުގެ ދިދަ ފުރަތަމަ ނެގިގެން ދިޔަ ރަށެއް. އޭގެ 3 އަހަރު ނޫނީ 2 އަހަރު ބައިގެ ފަހުން ރަށަށް މީހުން ވަޒަންވެރިވެގެން މިދިޔައީ. މިއަދު ފުނަދޫގަ އެކިއެކި ރަށްރަށުން ވަޒަންވެރިވެފަ ތިބި 2800 މީހުންގެ އާބާދީއެއް އޮވޭ. ނުވަ ރަށެއްގެ ރައްޔިތުން މިއަދު ފުނަދޫގަ އޮބާ ދިރިއުޅޭ. އަޅުމެން މި ނުވަ ރަށެއްގެ ރައްޔިތުން ފުނަދޫއަށް އައީ މިދެންނެވި ތާރީހުގަ ވެސް ވަރަށް ފޮނި އުއްމީދުތަކެއް އޭރުގެ ސަރުކާރުތަކުން ވެސް އަޅުމެންނަށް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. ތަރައްގީ އަޅުމެން ބޭނުން. އެ ތަރައްގީ ހޯދުމުގަ ކޮންމެ ސަރުކާރަކުން ވެސް ކަންތައްތަކެއް ނުކޮށްދޭ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މިއަދު މިރޭ އަޅުމެން ފާހަގަވެގެން މި ދިޔައީ، އަޅުމެން މިރަށަށް އައި ބޭނުމުގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ދިޔަ މަންޒަރު. އަދި ހަވާލު ކުރެވިގެން ދިޔަ މަންޒަރު. އެހެންވީމަ އަޅު މި ފުރުސަތުގަ އަޅުމެންގެ ފުނަދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން ނަމުގަ އަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުމެންގެ މަސްވެރިން ވަރަށް ގިނަ ދުވަހު ކުރި އިންތިޒާރެއް މިއަދު ނިމިގެން މިދިޔައީ. އިރާދަކުރެއްވިޔާ މާދަމާ ފެށިގެން މަސްވެރިންނަށް އެބޭފުޅުން އޭރު ކުރި އިންތިޒާރުގަ ނިމުން މިއޮތީ އައިއްސަ. މަސްވެރިންނަށް އައިސް މާދަމާ ފެށިގެން ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން މިއަދު މިއޮތީ ލިބިފަ. އެކަމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޢިއްޒު އަދި އަޅުމެންގެ ވަޒީރު އަޙްމަދު ޝިޔާމަށް ފުނަދޫ ރައްޔިތުން ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން ބޭނުން. ޝުކުރިއްޔާ. ޖުމްލަކޮށް އަޅުން މިގަޑީގަ މިރޭ ތަންކޮޅެއް ދަންވެސް ވެއްޖެ. މާގިނަ ވާހަކަ ދައްކާކަށް ނެތިން. އެހެންނަމަވެސް ޖުމްލަކޮށް ފުނަދޫއަށް މިއަދު މި ލިބިގެން ދިޔަ އަދި މި ކުރިއަށް އޮތްތާގަ އަޅުމެންނަށް ހާސިލްވެގެން ދާނެ ކަންތައްތަކަށްޓަކާ މިކަމުގެ ޝާމިލްވާ އެންމެނަށް އަޅުން ހަމަ ފުނަދޫ ރައްޔިތުން ނަމުގަ އަދި ކައުންސިލްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އަޅު އެދެނީ މި މަސައްކަތްތަކާ ހަވާލުވި ފަރާތްތަކުން ދެންމެ ރައީސް ފާހަގަކުރައްވައިފި. ކުރިއަށް އޮތް ހަމަ ވަރަށް ގާތް މުސްތަޤްބަލެއްގަ ނޫނީ މި މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންގޮސް ދެއްވާނެ ކަމަށް. މިކަމާ ހަވާލުވި ފަރާތްތަކާ އަދި އަޅުމެން ކައުންސިލާ ވެސް ގުޅިގެން އެންމެން އެއް ވިސްނުމެއްގަ މަސައްކަތްކޮށްގެން މި ޕްރޮޖެކްޓްތައް ނޫނީ މި މަޝްރޫއުތައް ނިންމުމަށް އަޅުމެން ހިނގާށޭ މިއަދުން ފެށިގެން މަސައްކަތް ކުރަން. ހަމަގައިމުވެސް ފުނަދޫ ރައްޔިތުން ތިބީ މިކަންކަން ހާސިލް ކުރުމުގަ ފުނަދޫ ރައްޔިތުން ފަރާތުން ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދޭން ތައްޔާރަށް. ފުނަދޫ ކައުންސިލް އަޅުމެން ޔަގީންކަން މިދެނީ މި އެއްވެސް ކަމެއްގަ އަޅުމެން ދޭންޖެހޭ އެއްބާރުލުމެއް ވެއްޖިއްޔާ ފުރިހަމައަށް ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން. އެހެންކަމަށްޓަކާ އަޅުން ހަމަ އަދިވެސް އެއްފަހަރު ރައީސް ޑޮކްޓަރ މުޢިއްޒަށް މިރޭ އަޅުމެންނަށް މި ފައްޓަވައިދެއްވި އަދި މާދަމާ ވެސް އަޅުމެންނަށް އަމަލީ ގޮތުން ފެށިގެންދާ މަސައްކަތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން. އަޅުންގެ ދުޢާއަކީ އަޅުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ކީރިތި ﷲ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސް. މިހާރު މިވަނީ މި ރަސްމިއްޔާތު ނިމުމަކާ ހަމަޔަށް އައިސް. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ އެންމެހާ ބޭފުޅުން ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެ. ނިޝާން.